วัสดีพ่อแม่พี่น้องครับ สวัสดีปีใหม่เนาะ กะกลายปีใหม่มาจนสิกุมภาแล้วเนาะ หากันมาได้ถ่ายคลิปพี่น้อง บ่ค่อยได้ลงคลิปเลย มื้อนี้ก็วันที่ 20 มกรา 69 แล้วนะครับ เวลาประมาณ 10 โมงเช้า สถานการณ์ใบยางสวนผมอำเภอด่านซ้ายจังหวัดเลยก็สิประมาณนี้ครับ แบบมันคือสิหล่นไปเลยล่ะ ก็ยังมีเหลืออยู่ แต่ว่ามันบ่เขียวละ มันแดงไปแล้ว ตัวใด 251 ก็สีเหลืองๆ กับถ้วยลิตร น่าสิ 1.6 1.7 ลิตรนะครับ 10 โมงครับ กรีดตั้งแต่ อันนี้น่าสิประมาณตี 5 เนาะ อันนี้ 10 โมงอะก็ยังย่อยอยู่นะครับ ต้นใหญ่ครับ ต้นนี้ต้นออกดี แบบออกทิ้งท้ายครับ ออกทิ้งท้าย จักหน่อยมันก็สิเบิดฤดูกาลเนาะ จักหน่อยมันสิออกน้อยไปเรื่อย คือจั่งต้นนี้ก็เซาออกแล้วเนาะ เซาย่อยแล้ว พาไปเบิ่งต้นไม้ ต้นนี้บ่ได้กรีดครับ บ่ได้เปิด มันตายหนึ่ง ยังบ่ได้ลองเปิด จักสิมีน้ำยางหรือบ่เนาะเนี่ย ฮอยกรีดไป ฮอยเก่า พามาเบิ่ง ต้นนี้ก็เซาย่อยแล้วครับ ราคาทางบ้านพี่น้องเป็นอะไรครับ บ้านผมขายสด หน้าร้านมันอยู่ที่ 24 บวกครับ มื้อนี้เนาะ ทางอื่นเป็นจั่งใดแน่เนาะ นี่ก็เซาย่อยครับต้น ใกล้สิปิดหลายอย่างแล้วเนาะ ประมาณกลางกุมภาก็น่าสิได้ปิดแล้วเนาะ เพราะว่ามัน อันโตมันหล่นก่อนนะ แตกใบอ่อนแล้วพี่น้อง มันบ่พร้อมกันเบิดสวนเนาะ ต้นนี้ก็เซาแล้ว ก็เอาน้ำกรดมาไว้ครับ ประจำจุดยุทธศาสตร์ ก็เลยได้ถ่ายคลิป ต้นมันสิตายหนึ่ง หรือว่าต้นมันเสียนี่มันก็สิออกดีจั่งซี้พี่น้อง เบิ่ง ยังย่อยอยู่นะ 10 โมง อาจสิเห็นหยุดกรีดไปได้นะครับต้นนี้ เพราะมันออกดีนะครับ ผิดปกตินะครับ แต่ต้นนี้ก็เซาย่อยแล้วนะครับ เอาน้ำกรดมา ขี่มอเตอร์ไซค์มา กรด อันนี้ก็ออกบ่หลายครับ น้อยเดียว เปิดหน้าใหม่เนาะ หน้าสูง ภาพรวมครับ ใบยาง